อยู่เทิงต้นยางต้นนี้ครับ ปู๊นครับ เหลียวฮอดบ่เห็นครับ แต่ว่าเห็นอยู่ส้นนี้แล้วครับ ปู๊นครับ ยืนอยู่เทิงปู๊นแล้ว ปู๊นนะครับ ผมก็บอกว่ามันมีทางนี้นะครับ เป็นหยังล่ะ ต่ออยู่นั่นเลยครับ อยู่เทิงกอสีสุกปู๊นพี่น้อง ตอนนี้ก็เตรียมการแล้วนะครับ ก็ตอกทอยขึ้นมานะครับ แล้วก็ปากฮูอยู่ฝั่งพี้นั่นแหละ ตอนนี้ก็เอาสำเร็จแล้วนะครับ พี่น้องดูกันหน่อย งามนะครับแผ่นนี้ครับ เนี่ย เดี๋ยวลองเขย่าเบิ่งครับ โอ้ มีน้ำ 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 มีอยู่ใส่แฟบอยู่ โอ้ มาเบิ่งแหม นั่นน่ะ มีอยู่ เขย่ามิมให้ตอดตาเล่นหน่อยครับ สวัสดีพี่น้องทุกผู้ทุกคนนะครับ กลับมาพบกันอีกครั้งกับหนุ่มบ้านโคกแล้วกับลานต้น มื้อนี้เสียงดังแด่เด้อครับ เพราะว่าอยู่ข้างทางนะครับ เฮาก็มาส่องต่อคือเก่า พัดต้น น่าจะออกจากฮังเนาะครับ แม่นบ่ แม่นบ่ หรือมันจับเหยื่อมา ต้องเหยื่อแล้วเด้อ อ้าว พันต้นบอกว่าจับเหยื่อมานะครับ มื้อนี้เฮามาเลาะทั้งต่อทั้งผึ้งคือเก่านะครับ แต่ยังบ่รู้ว่าสิพ้อหรือเปล่า แต่ว่าเห็นอยู่ส้นนี้แล้วครับ น่าจะมีรังนะครับ แต่ว่ามันจะเข้าไปได้บ่ นี่ต้องไปลุ้นกันนะครับ พี่น้องครับ เดี๋ยวพันต้นดูแม่นี้ก่อนนะครับ มื้อนี้ก็ลองไปดูกันนะครับ ว่าเฮาสิได้บ่นะครับ อย่าลืมกดไลค์ กดแชร์ กดติดตามนะครับ กดกระดิ่งแจ้งเตือนช่องหนุ่มบ้านโคกครับพี่น้องครับ พันต้นกับติ๊กต็อกนะครับ ติดตามให้เพิ่นแด่ เดี๋ยวขึ้นไว้ให้นะครับ ไปครับ ตอนนี้ก็มาเข้าจุดที่ต่อบินลงแล้วเด้อพี่น้องเด้อ นี่นะครับ มีเสียงจากทางในบอกว่าพ้อแล้วซั่นว่ะ เดี๋ยวเราเข้าไปเบิ่งกันครับ ต่อก็หาง่ายเด้เนาะครับ เอากล้องส่องเอาเนาะครับ อึ๊บ ไปทางใดวะ เข้าทางใดพันต้น มุ่นป่า ตาย่านฮ้าย ช่วงนี้ผึ้งมันยังมาบ่หลายเนาะครับ แถวบ้านผมก็ทรงสิแล้งพร้อมนะครับ พู้นนะครับ ยืนอยู่เทิงพู้นแล้ว ฮะ โอ้ พู้นครับ ใหญ่กว่าลูกฟุตบอลอยู่ซั่นวะ นั่นเด้อ โอ้ เราขึ้นไปได้ยังไงวะ นั่นนะครับ เห็นบ่วะ กลางๆ จอนั่นแหละครับ ห้อยวุ้นต้นอยู่เทิงต้นเดียเนาะครับ ว้าย อยู่สูงแท้ล่ะ สูง ต้นไม้สูงเราต้องสูง ผมก็พาพันต้นมาอีกช่องนี้นะครับ ส่องมาผมคิดว่ามันลงตรงนี้พร้อมนะครับ แต่ทรงคือสิมีอยู่นะครับ แต่สิแม่นแท้บ่กะ เดี๋ยวเข้าไปเบิ่งกันนะครับ พันต้นบอกว่าอยู่ต่อหน้านี่แหละนะครับ ถ้ามันบ่มาเอายอดไม้ โอ้ เนี่ย ขึ้นจากเนี่ย ขึ้นจากเนี่ย เนี่ย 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 ต่อหน้าเขาเนี่ย แต่บ่เห็นฮังเถีย แม่น แม่น ช่องนี้แหละเนี่ย 1,000 เปอร์เซ็นต์ครับ 1,000 เปอร์เซ็นต์นะ ลงแล้ว โอ้ ต่ำๆ ต่ำๆ อีจกโซพี่น้องครับ พู้นนะ เข้าทางพี่เป้งเพีย ทางในเพีย เดี๋ยวตั้งหลักก่อนนะ เอาเข้าทางไหนเนี่ย เขาจะเข้าพี่เลย เอาเข้าทางนี้ก็เข้า เอา ผมเป็นคนนำตูดหรอก เอ้า ไอ้บ่นำหมู บ่แล้ว พู้นน่ะน้ำอ่ะ เดี๋ยวเพิ่งไปดีกว่า ฟันเข้าไปแหม ยังค่อยถ่ายติ๊กต็อกอยู่ ถ่ายตอนจกก็ได้ เข้าไปมุ่งทางหมูเด้งหมดเลย จักแล้ว อ่ะ ครับพี่น้อง เฮาคือบ่ฟันตรงไปนี่รถนั่นน่ะ เฮาอ้อมพุ่นติ มันจะมีอ้อมแบบนี้เหรอ เอา พกไหลครับพี่น้อง นั่นแหละครับ พันต้นก็ว่าฮังพู้น ฮังพู้นนะครับ ผมก็บอกว่ามันมีทางนี้นะครับ เป็นหยังล่ะ โอ้โห ตื่นยึกเลยนะครับ ลักษณะของอาการตื่นยึกคือลักษณะของการตกใจหลายนะครับ ตกใจมากๆ นะครับ แถวบ้านผมเรียกตื่นยึกนะครับ มันก็อยู่ฮกเนาะ โตก็ได้ ฮกภาษากลางแปลว่าอะไรครับ ฮกอะ มันรก มันรกนะครับ เนี่ยเหยียบฮังมันด้วยล่ะ ยังมีแต่หนาม แล่นบ่ถนัดอีก โอ้ ฮังใหญ่ๆ เด้อ ฮังเนี่ย ตั้งดินอยู่ครับ เนี่ย ผมชวนเข้าทางพุ่นบ่ไป มันออกมาไปทางไหน นั่นน่ะ หั่นน่ะ หั่นน่ะ เข้าทางพุ้นเขาก็จะได้มุ่นป่าแล้วพุ้นเขานี่ เอา ได้ครับ ทางนี้กับทางนี้ นั่นดี นั่นดีนะ ลงไป ลงไปนะ แต่เหลียวบ่ทันได้เห็นฮังนะ เดี๋ยวว่ามันมุ่นไปพุ้นมา โอ้ ทางนี้กับทางนี้หรอ มาทางนี้แต่แรกแล้ว ผมชวนไปทางนั้นบ่ไป น้ำคือหลายแท้ เฮ้ย แต่ โอ้ ผมย่านฮังน้อยอยู่ โอ้ย เท่กว่าฮังทอ คิดตาดังเขานะ เฮ้ย เดี๋ยวเอาไปเลี้ยงอยู่ นั่นน่ะ ยืนตำเลย เอ๊ะ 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 โอ้ มีแต่น้ ำ นั่นน่ะครับ เฮ้ยครับ เห็นบ่ โอ้ นั่นน่ะ โอ้ น่า ตำตะกร้อ ตำตะกร้อครับพี่น้องครับ เอาไปเลี้ยงแล้ว ทางนี้สงสัยต้องเอาไปเลี้ยงนะครับ โอ้ เข้าทางใดวะจังเห็นคักๆ ใกล้ๆ มุ่นทางพุ้นไป ไปมุ่นทางพุ้นไปครับพี่น้อง ไปเบิ่งทางใหม่ มุดมาดูอีกฝั่งหนึ่งเนาะพี่น้องเนาะ ต่ออยู่นั่นเด้อครับ ฝั่งนี้ก็เข้ายากคือกันครับ โอ้ เฮ็ดจังใดเนาะบัดนี้ เดี๋ยวคงต้องย้ายไปเลี้ยงอยู่บ้านนะครับ พี่น้องครับ ต่อฮังนี้ครับ มันฮังน้อยโพดนะครับ ฮังพุ้นกะย่านได้สุมเอาอยู่นะครับ มันสูงหลายนะครับ บ่กล้าใส่สุดขึ้นไปนะครับ ไปครับ นำส่องมาอีกนะครับ พี่น้องครับ บ่อยากจะเอ่ยครับ อยู่เทิงต้นยางต้นนี้ครับ ปู๊นครับ เหลียวฮอดบ่เห็นครับ สูงๆ ปู๊นครับ โอ้ย สูงหยังกระดอกกระเดี้ยปานนั้นนะครับ โอ้ รังนี้สงสัยต้องปล่อยไปนะครับ เบิดสิทธิ์ครับ สูงหลายครับ สูงคักๆ เลยครับ 30 เมตรครับ ว้าย ไปครับพี่น้อง ยับเส้นทางมาอีกพี่น้องครับ มาพ้ออีกหนึ่งเส้นทางอยู่ฝั่งทางนี้นะครับ มีตัวบินไปครับ แต่บ่รู้ว่าสิอยู่แบบใด สิเอาได้บ่ สิสูงปานใด โอ้ เป็นที่น่าสงวนอีกแล้วครับ ยังบ่ได้จักฮังนะครับ มื้อนี้นะครับ ที่น่าอัศจรรย์มากครับ เดี๋ยวนำไปเบิ่งกันนะครับ ว่ามันสิเป็นแบบใดนะครับ มื้อนี้ยังบ่ได้จักฮังเลยครับ มีแต่พ่อ มีแต่สูงแล้วก็ฮังน้อยอะ เอาบ่ได้นะครับ ไปครับ จากที่เห็นบินรังนั้นนะครับ เฮากะมุ่นป่ามานะครับ เพื่อมาดูนะครับ ลงข้างหน้านี่นะครับ ไปดูกันพี่น้อง สิเป็นแบบใด มุ่นป่าอ้อยเลย โอ้โห อยู่สูงแท้พรานโทน พุ้นครับ ฝั่งพุ้นไหมครับ สูงพอ โอ้ ได้เนี่ยพรานโทน ฮังใดฮังใดก็สูงๆ แท้ นิดเลย ฮังนี้ทรงใหญ่อยู่นะครับ แต่ว่าสูงเลยครับ พุ้นนะครับ อยู่เทิงกอสีสุกพุ้นพี่น้อง เฮ็ดแบบใดเนี่ย ต้องไปเข้าทางพุ้นแหละครับ ไปครับ ถ้าเอาบ่ได้ก็สิบ่เอาหน่อยครับ หรือไม่อาจจะสุมเอาหน่อยครับ เลาะมาจนป่านนี้ครับพี่น้องครับ เห็นต่อสี่ฮัง แล้วก็ยังบ่ได้อะไรเลยนะครับ เอาบ่ได้นะครับ มีมิมอยู่ตรงนี้ฮังหนึ่งครับ เดี๋ยวลองเขย่าเบิ่งครับ โอ้ มีน้ำ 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 มีอยู่ใช่แฟบอยู่ โอ้ มาเบิ่งแหม นั่นน่ะ มีอยู่ จุดนั่นน่ะ น้อยเดียว จุดบักกะทินน่ะ หน่อยเดียวติ บ่เอาก็บ่เอา ไป เขย่ามิมให้ตอดตาเล่นหน่อยครับ สวัสดียามแลงครับพี่น้องครับ ก็ฮังต่อที่ผมมาพ้อไว้กับพรานต้นเมื่อวังเว้นนี้นะครับ เฮาก็สิมาเอาแล้วนะครับ ขอใช้วิธีการสุมนะครับ เพื่อความปลอดภัยนะครับ เพราะว่าถ้าใส่ชุดขึ้นไปกลัวตกนะครับ มันค่อนข้างสูงแล้วก็อันตรายนะครับ ก็เลยจะต้องสุมเอานะครับ เดี๋ยวไปลุ้นกันนะครับ ว่าสิเอาได้บ่นะครับ เข้าทางใดวะ มืดด้วยวะ ไปครับพี่น้อง เมื่อยพี่น้อง ตอนนี้ก็เตรียมการแล้วนะครับ ก็ ตอกทอยขึ้นมานะครับ แล้วก็ไปสุมเอาตรงพู้นนะครับ ค่อนข้างสิอันตรายนะครับ ต้องระมัดระวังครับพี่น้องครับ ถ้าภาพบ่ดีก็อย่าว่ากันนะครับ อาจสิได้แค่ฮังนี้นะครับ กับฮังน้อยทางหลังนะครับ อีกฮังอาจสิเอาบ่ได้นะครับ เฮ้ย ยุงกันหลาย ยุงหลายคักๆครับ เดี๋ยวคอยเบิ่งกันครับ ลุ้นไปพร้อมกันพี่น้องครับ อันตรายนะครับเนี่ย ตอกทอยยามมื้อคืนนะครับ เป็นต้นบักเดียครับ มันก็สิลื่นแด่เนาะครับ ลื่นมากๆครับ คันครับ คันพร้อมนะครับ คันหำเลยนะครับ โอ้ยยิก เดี๋ยวคอยเบิ่งกันครับ ตอนนี้พรานต้นก็ทำการสุมแล้วเนาะครับ ปากฮูอยู่ฝั่งพี้นั่นแหละ ดีเดะว่าทางล่างมันเป็นน้ำเนาะครับพี่น้องครับ ไม่มีการไหม้นะครับ จำเป็นเด้อครับ อย่าว่ากันครับ มันสูงเนาะครับ ใส่ชุดขึ้นบ่ได้เลยครับ แบบนี้นะครับ อันตรายครับ พวกผมก็บ่ได้สุมทุกฮังเนาะครับพี่น้องครับ ก็อย่าว่ากันเนาะครับ เป็นบางฮังนะครับ ขอให้ขาวอากลากเนาะครับ ขึ้นเทิงๆโลดพรานต้น แม่นครับ ควันเทิงพุ้นครับ พอแล้วครับ ทางล่างครับ โอ้ ทรงขาวอยู่ครับ ได้หลายได้หน่อย เดี๋ยวไปลุ้นกันเนาะครับ ฮะ โอเค พอแล้วครับ ทางล่างอ่ะมันไหม้ครับ ฮังมันไหม้เลยพุ้นน่ะ เห็นบ่ เออ ยุงกัด โอเคครับพี่น้องครับ เดี๋ยวคอยท่าเบิ่งเอาลงไปหน่อยครับ เสียวครับ ตอนนี้ก็เอาสำเร็จแล้วเลยครับ กำลังถอนทอยลงมานะครับ ปลอดภัยทั้งคู่นะครับ บ่ถืกตอด คันครับ แต่คันนะครับ คันฮอดหำเลยครับ ต่อของเราก็อยู่นี่นะครับ เดี๋ยวไปแกะเบิ่งกันเลยครับพี่น้องครับ ไปครับ ลงมาแล้วนะครับ เดี๋ยวสิแกะนะครับ มาลุ้นกันว่าสิได้หลายปานใดนะครับ ตาย่านอยู่เด้อครับ แรกหลุดมาแล้ว นี่ครับ โอ้ ตัวใหญ่ด้วยนะพรานต้น ดำๆเลยเนาะ อ๋อ โอเค ไปเลย ไปบ่ เห็นมันหันมาสิ เห็นของ โอ้ย พี่น้องจังเห็นนำ หันไปทางพุ่นซั่นวะ พี่น้องบ่เห็นนำ หันหัวบังตรงนี้ บังบ่ครับ เหลียวบ่เห็นครับ เข้าเลย โอ้ นี่ มืออาชีพ อาชีพ อาชีพ อาชีพหยังครับ โอ้ เป็นคันเลย ผมก็คันครับ นี่เลยครับพี่น้องครับ พอได้อยู่นะครับ พอได้ครับ นี่แผ่นที่สามของเราครับ แต่ว่าผมคันอยู่เด้พี่น้องเนาะนี่ ต้นบักเดียนครับ ยางมัน โอ้ย ไอ้ มา มา ใส่ครับ มา มา นี่ ไอ้ ตัวนึงอะ ใส่ครับ นี่ นี่ แจ็คพอตดีครับ ผมบ่เอาเด้อ ผมพอแล้ว ผมสามแม่ พรานต้นนำไปแล้วนะครับ เจ็ดแปดแม่ครับ ปีนี้นะครับ เนี่ย โอ้โห งามทุกแผ่นเลย เอ้า ไอ้ ไอ้ ระวัง ตอดตาเด้อนะ โอ้ อันนี้มัน มันทับกัน ทับกันเนาะครับ เอาใส่ไว้ โอ้ งามเลยครับ แผ่นนี้ครับ ครับ เนียนครับ คาดว่า กิโลครับ ไม่ไกลโล ไม่ไกลโล มันบ่คือทางอื่นเนาะ ทางบ้านผมกันเลย ค้นหากันหลาย มันใหญ่บ่ทันครับ แปลเด้อพี่น้อง เสียงในฟิล์ม บางคนก็เอาไปขอก็เห็นแล้ว เห็นแล้วว่าซั่นครับ แต่ว่าเห็นบ่เห็น เห็นอย่างอยู่ จริงพุ่นเลย มันบ่อยากกลับบ้านนำเฮาบ่ เนี่ย โอ้ มีแต่แผ่นคักๆครับ อ้าย ระวังมีดตอดเจ้าด้วยนะ เอ๊ะ เนี่ย เออ นั่นแหละ โอ้ โห เต็มกะต่าอยู่ครับพี่น้องครับ บ่เต็มก็เฮ็ดให้มันเต็มครับ เอาใบไม้ใส่หลายๆ อันนี้ก็คือจะเป็นแผ่นสุดท้ายแล้วนะครับ อ้าว ดี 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 อ่ะ โอเคครับพี่น้องครับ ก็เต็มกะต่าอยู่ครับ ก็ทรงงามอยู่ งามๆอยู่ข้างล่างนะครับ คลิปนี้ก็แค่นี้เด้อครับ แต่อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องหนุ่มบ้านโคกครับ แล้วกับพรานต้นติ๊กต็อกเลยครับ อันนี้ตอของเฮานะครับ ของเฮาเลยครับ มื้อนี้บ่แม่นตอของเขาครับ ของเฮา ตอของเฮานะครับ ในกะต่านี่ก็คักเลยนะครับ นั่นนะครับ ครับ ลาไปก่อนนะครับ คลิปนี้นะครับ สวัสดีครับ